30 นาทีโดยประมาณ เฮามาไหว้พระสวดมนต์กั๋น เพื่อเป๋นมงคลต่อชีวิต อ่ะ เริ่มได้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัตโธ ปาปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโต หัง ภะกินี อริยายา ชาติยา ชาโต ชานาปิสัญจิจจา ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมมา วุฏฐา สีทานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณะนัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร อันศักดิ์สิทธิ์ด้วยจิตอันตั้งมั่น อาตมาภาพขอตั้งจิตอธิษฐาน คุณแห่งพระพุทธพระธรรมพระสงฆ์ โปรดมารักษา ยังโรคภัยไข้เจ็บอันเป๋นหนักเป๋นหนา เป๋นเบาในร่างกายนอกกาย ของข้าพเจ้าและคณะศรัทธาญาติโยมเฒ่าแก่หนุ่มกำจายหญิงทุกท่านทุกสารทิศ หมอยาก็บ่หาย กิ๋นก็บ่หาย ดื่มก็บ่หาย ฉีดก็บ่หาย ขอเดชแห่งพระพุทธพระธรรมพระสงฆ์ จงกำจัดหื้อโรคภัยไข้เจ็บแห่งข้าพเจ้าและญาติโยมท่านผู้ฟังทุกคน ได้อันตรธานหายไป มีสุขภาพพลานามัยเป๋นปกติดี แข็งแรงดี และขอมีความสุขกายสบายใจ๋ แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋ใก้ ตกตะลอกทุกกอง ไปก็หื้อมีชัยและมีโชค กลับมาก็มีโชคมีชัยชนะ มีสติและปัญญา มีจิตบ่ตั้งตั๋วตั้งตนอยู่ในความประมาท มีสติสัมปชัญญะอยู่ตลอด จำเริญด้วยกิจการงานหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศ บอกตักเตือนว่าระยะนี้อาจจะมีพายุฝนเข้ามา เพราะอากาศแปรปรวนผันแปร บึ้นหนาวบึ้นฮ้อน แต่ว่าวันนี้อากาศฮ้อน แต่ว่าตุ๊หนองตองยังห่มผ้าอยู่ ก็ไม่ประมาทนั่นแหละ ฮ้อนก็ห่ม หนาวก็ห่ม จะทำหื้อคนเฮาเนี้ยบ่ค่อยสบายกั๋นนัก เป๋นหวัดเป๋นไอ เป๋นไข้หวัดใหญ่ ได้ยินเสียงรถหวอตึงวันตึงวัน บ้านนั้นคนนั้นเป๋นนั้นเป๋นนี้ ภัยต่างๆ เกิดขึ้น ฉะนั้นเมื่อมันเป๋นชะนี้ อย่าได้ประมาทในชีวิตเน้อ สร้างแต่คุณงามความดี นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี่โยมตังหลาย ฉันข้าวเจ๊าแล้วก็ออกจากวัดจากวาไปตี้วัดดอยสัพพัญญู อำเภอแม่วาง ตะวาไปปบไปปะพระเดชพระคุณต้านเจ้าคุณพระเทพสิงหวราจารย์ แล้วก็ต้านเจ้าคณะจังหวัดลำพูน พระเทพรัตนนายก แล้วก็ปะครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า จ้วยกั๋นคนละไม้ละมือตรวจข้อสอบ ธรรมศึกษาตรีโทเอก วิชาพุทธประวัติ อนุพุทธประวัติ พุทธานุพุทธประวัติ อันนั้นเปิ้นจะไปสอบไปตรวจกั๋นแหมตี้ แต่วานี้ตรวจวิชาเรียงความแก้กระทู้ธรรม ท่านตังหลาย เปิ้นเสร็จกั๋นปอบ่าย 2 โมงป๋าย แต่ตุ๊ลุงฉันข้าวแล้วก็เลยลา เลยบอกลา เจ้าคณะจังหวัด กลับมาวัดมาพักมาผ่อน วันนี้ก็จะย้อนกลับไปอีก เพราะต๋อนบ่ายนี้มีก๋านประชุม และดูผลงานหน่วยอบรมประชาชนประจ๋ำตำบล จังหวัดเชียงใหม่ 12 หน่วย ละปูนห้า แม่ฮ่องสอนสองสามหน่วย วันนี้จะมีหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม ตี้ปรึกษาเจ้าคณะภาค จะมาเป๋นประธานมอบรางวัลแก่หน่วยอบรมประชาชนประจ๋ำตำบล ต่อจากนั้นก็จะมีก๋านประชุมคณะสงฆ์ตึงสามจังหวัด มีแม่ฮ่องสอน ละปูน และเชียงใหม่ แต่ว่านี่เจ้าคณะจังหวัดแม่ฮ่องสอนก็มานอนหลายคืนละ อันแล้วก็มีความดีใจ๋ ตี้คณะสงฆ์เหล่านั้น คือความสำคัญในก๋านปฏิบัติงานและต๋ามหน้าตี้ ต้องมีความรับผิดชอบ กำว่าหน้าตี้นี่เป๋นสิ่งสำคัญ จะอยู่ในระดับใด อยู่ทิศใดก็ต๋าม เมื่อได้รับมอบหมาย ก็ต้องปฏิบัติหน้าตี้หื้อดีตี้สุด แต่หน้าตี้รับวันนั้นต้องเป๋นหน้าตี้ในตางตี้ถูกตี้ควร ในตางสุจริตธรรม คือไม่เป๋นอธรรม เป๋นธรรมะ เป๋นพระธรรมวินัย ญาติโยมต้านตังหลาย คณะสงฆ์นั้นรวมกั๋นเป๋นปึกแผ่น ไปหันตะวาแล้วก็ดีอกดีใจ๋ จื้นอกจื้นใจ๋ สำหรับญาติโยมอยากจะไปเยี่ยมไปดู ผลงานหน่วยอบรมประชาชนประจ๋ำตำบลแต่ละอำเภอ แต่ละจังหวัดก็เจริญพรไปได้ ไปวัดดอยสัพพัญญูนี้ จากในเมืองเชียงใหม่ ก็มาต๋ามคันคลอง แล้วก็จะมีเส้นทางบอกว่าอำเภอแม่วาง หรือโยมจะมาเส้นเก่า ผ่านหางดงสันป่าตอง บอกว่าทางไปบ้านกาดอำเภอแม่วาง ก็เลี้ยวขวาเข้าไป ไปติ๊กๆ ข้ามตางแยกไป เมื่อไปเถิงตางแยกบ้านกาด เฮาก็เลี้ยวขวาไปตางวัดดอนเปา ไปวัดเหล่าป่าฝาง สักกำก็จะไปลอดเถิงเติง ตี้เปิ้นจัดนิทรรศการหน่วยอบรมประชาชนประจ๋ำตำบล โยมก็ไปดูผลงานได้ มีหยังจะไปจ้วยเหลือก็ได้ คณะสงฆ์ก็จะประชุมกั๋นตี้ศาลา มันง่ายนะ มันง่าย จะล่องคันคลองมาก็ง่าย จะไปตางเดิมก็ง่าย เพราะก๋านคมนาคมในยุคปัจจุบันนี้มันง่าย มันบ่ใจ้เหมือนสมัยก่อน สมัยก่อนนี่ ตางจากสันป่าตองเนี่ย ไปในเมืองเจียงใหม่เนี่ย ถนนมันตางเส้นเดียว ข้างตางก็มีต้นไม้ขี้เหล็กเป๋นสัญลักษณ์ ตึกรามบ้านจ้องก็บ่ใจ้มีอย่างอี้ มันจะเป๋นต้งเป๋นนา ราคาก็บ่สูงนะ ใผก็ตึงบ่ซื้อ เพราะบ่มีสตางค์ ตี้แอร์พอร์ตนะก็บ่ใจ้มีอย่างอี้ สะพานลอยสะพานข้ามก็มี อาตมาเคยไปออกรายก๋านธรรมะประทีปทอง ณ สถานีวิทยุ ทางอากาศจังหวัดเชียงใหม่ มีพระเดชพระคุณหลวงป้อครูบาทอง สิริมังคโล หรือว่าหลวงปู่ทอง หรือพระพรหมมงคลวิปัสสนาจารย์ หลวงป้อพระครูปิยะธรรมภาณี อดีตรองเจ้าคณะอำเภอสันป่าตอง วัดดอนไชยต้นแหน หลวงป้อท่านมหาทรัพย์นรินโท และอาตมาภาพไปออกรายการตี้สถานีวิทยุทางอากาศจังหวัดเชียงใหม่ ก็ลงรถตี้ตางแยกไปสนามบินนั่นนะ เตียวไปอุ้มบาตรไปตวย หลวงป้อเปิ้นก็นำหน้า เอาก็ตวยก้น ไปได้เข้าสักปั้นนะ เพราะมันไม่มีใครใส่ คนก็บ่นักอย่างอี้ ออกรายการจบเรียบร้อย เตียวจากสถานีวิทยุทางอากาศ ไปประตู๋เจียงใหม่ มันจะของใก้นะ เตียวเดี๋ยวก่อนยังไหว ครูบาอาจ๋ารย์ก็เตียว มีครั้งนึ่ง ได้กล้วยหื้อสองแก่นสามแก่นเนี่ย กล้วยใต้นะ จ๋ำได้ ข้าวเหนียวข้าวนึ่งอย่างปั้น สักเตื้อก็ได้จิ๊นทอดนะ ใส่บาตรมา ก็ไปนั่งฉัน เพราะตี้ประตู๋เจียงใหม่ว่า รอรถคิวเปิ้นจะออกกลับหนองตอง นั่นคือสมัยก่อนก๋านคมนาคม ยวดยานพาหนะมันก็บ่ใจ้มีอย่างบ่าเดี่ยว อันนั้นก็เป๋นอดีต มาเถิงปัจจุบันนี่ก็หลายสิบปี๋ หลายสิบปี๋ สมัยนั้นอาตมาภาพก็อายุ 22 23 24 เดี๋ยวนี้มันปอจะ 80 แล้ว 20 ปี๋ก็นับเอาเต๊อะ ญาติโยม ก่อนจะนี้ขอบอกว่าวันพูกนี้เอาปะกั๋นเน่อ ตี้วัดฮ่องจ๊าง ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดละปูน ไปปะกั๋น จะเข้ากรรม เปิ้นเข้ากรรม อาตมาจะไปเตสน์เตสนาธรรม หื้อญาติหื้อโยม ตี้เปิ้นเข้ากรรมวัดฮ่องจ๊าง ตำบลต้าตุ้ม อำเภอป่าซาง เวลาประมาณ 2 ทุ่มเน่อ หรือ 8 โมงเน่อ ญาติโยม ปากั๋นไปนักๆ ปากั๋นไปหลายๆ แต่ต๋อนก๋างวันจะไปวัดพระธาตุดอยสุนันทา ไปแสดงความยินดีกับท่านพระครูเจ้าคณะอำเภอแม่แตงองค์ใหม่ แต่ธรรมะตี้จะฝากไว้ ธรรมเป๋นโลกบาล คือธรรมตี้คุ้มครองโลก ถ้าบ่มีธรรมสองข้อเนี้ย ญาติโยม มันจะเดือดร้อนขนาดไหนก็บ่ฮู้นะ ธรรมนั้นก็คือหิริ ความละอายแก่ใจ๋ คือก๋านละอายต่อก๋านตี้กระทำความชั่ว ก่อนตี้จะทำนั้นน่ะ เช่นว่าทำอะหยังผิดศีล ผิดกฎหมาย ผิดธรรมะ มันเป๋นบาปเป๋นกรรม ทำไปแล้วจะฆ่าเปิ้น เปิ้นก็ต๋าย จะลักจะจก จะนอกใจ๋ผัวใจ๋เมีย จะจุจะหลอกจะลวง จะดื่มสุรายาเมายาเสพติด และทำชั่วทุกชนิด ตี้มันเกิดขึ้นตางก๋ายตางวาจ๋าในตางด้านจิตใจ๋ เฮาฮู้ว่ามันบ่ดี มันเป๋นบาป เฮาก็มีความละอาย แล้วเฮาก็บ่ทำละ แต่ยุคปัจจุบันเนี่ย ฮู้ว่ามันบ่ดี มันชั่ว มันเป๋นบาป นำความหายนะ นำความเดือดร้อน ขาดหิริความละอาย เลยกระทำไปตางก๋ายตางวาจ๋า ตางด้านจิตใจ๋ เวลาถูกจับถูกยับ อายเหมือนกั๋นเว้ย กั๋วเปิ้นหันหน้า เอาผ้าเอาหยังมากุ้มกะลุมหัวลงมา ปิดหน้าปิดต๋า สายเกินไปละ ก่อนจะทำบ่มีความอาย ทำแล้วถูกจับถูกยัด อายนะ บ่หื้อหันใบหน้า อันนั้นมันอายบ่ถูก เพราะมันทำบ่ถูกต้อง มันผิดศีลผิดธรรม โอตตัปปะ ค ความเกรงกลัวต่อบาปต่อกรรมต่อก๋านกระทำ เมื่อฮู้ว่าทำไปแล้วมันเป๋นบาปเป๋นกรรมบ่ดี นำความเดือดร้อนความหายนะเกิดแก่บุคคลอื่น เกิดแก่ตั๋วเอง สำนึกบาปได้ เลยมีความกั๋ว เมื่อมีความกั๋วก็หยุดในก๋านกระทำความชั่วทุกชนิด บ่ว่าจะเป๋นตางก๋าย ตางวาจา ตางด้านจิตใจ๋ เนี่ย โลกก็จะอยู่เป๋นสุข เพราะเฮามีธรรมะสองข้อ หิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกั๋วต่อบาปต่อกรรม มีความสะดุ้งนี่เต๊อะนะ โอ้ มันเป๋นบาปเป๋นกรรมบ่ดีเฮ้ย ก็หยุดทำกรรมชั่วอะ แล้วละบาปมาหาบุญ ฟังเทศน์ฟังธรรม หื้อตาน รักษาศีล เจริญเมตตาภาวนา อันนี้อาตมาภาพขอฝากกับญาติกับโยมเต๊อะเน่อ ลองนำไปกึ๊ดพิจารณา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ตี้เขา